자, 작업 시작 전입니다. 작업 시작 전이고요. 혹시 몰라서 영상 찍어 놓습니다. 이쪽에 물 비침이 있어서요. 예, 이 근처로 해가지고 방금 여기에서 물이 꽤 많이 주르륵 흘렀거든요. 화장실을 치워드리고 있습니다. 좀 많이 치웠고요. 자, 장비도 정리해야 됩니다. 철수하기 전에. 지금 테스트로 돌려놓고 계속 철수할 준비를 하는 거죠. 자, 간단하게 상황을 설명하면요. 여기저기 물이 있으면 안 되는데 물이 있었단 말이에요. 참다 못 참아서 너무 더러우니까 여기저기 호수로 이렇게 해가지고 청소를 좀 하셨대요.